హాయ్ ఫ్రెండ్స్, మేమైతే అరుణాచలం వెళ్ళాం. ఆకలేసి పొద్దున్న 1 గంటకి ఎక్కిన వాళ్ళం ఇప్పుడు దిగాం ఫ్రెండ్స్. ఆకలేసి మా వాళ్ళు అయితే గంటలు తింటారు. మా మగవాళ్ళు అయితే, మా మరిది, మా మాయ్య, మా ఆయన. అది మా లగేజీ అయితే అక్కడ ఉండే ఫ్రెండ్స్. చూడండి, రూమ్ కోసం వెనుకున్నాం. ఇంత మట్టుకు రూమ్ దొరకలా, ఏమీ దొరకలా. ఏమైతే మా పిన్ని అదిగా ఫ్రెండ్స్, లగేజీ చూడండి. రూములు అయితే ఇక్కడ చాలా రెంట్ ఎక్కువ ఫ్రెండ్స్, బాగా రెంటు. చిన్న రూములు వచ్చి 2000, 3000 చెబుతున్నారు. ఏం చేస్తాం, మన అవసరం కదా, చూస్తున్నాం. చూడండి, నేనైతే వీడియో తీస్తాకి కుదరదు కదా, నేనే తీసుకున్నాను. అందుకని ఏమిటి బాయ్.